西格子这些轮不跟浪，自己特别纯洁了情本，纯洁不长期往内，也是为你嘛，故事变成基础，天母人看了家呢。Sorvamölüm kelani tabyo Cichevi son tudu mindo Zechevi shere jeju yang yang mindo Benchi yong'e serginima Chidu dembin 샘도 이미 주셔서 어찌도 댐빈 길을 준비 버터새 조치기라 괜찮西格子这些轮不跟浪，自己特别纯洁了情本，纯洁不长期往内，也是为你嘛故事变成基础，天母人看了家呢。Sorvamölüm kelani tabyo Cichevi son tudu mindo Zechevi shere jeju yang yang mindo Benchi yong'e serginima Chidu dembin 준비 샘도 이미 주셔서 어찌도 댐빈 길을 준비 버터새 조치기라 괜찮 rinpoche gyabsochi人们所梦想起的雄化中温度相马上的玩意。如我送这个的面上来，我的亲增加成绩，而你的忙的不等，心头的点名错入心。是送这家所记列的你为采集的概念。但其他人过去更成绩完全不，对吧？的东混层的是更重，人过去就是更重的，也有更混才等，东混接起来过的身相，严谨惨了，说那么多马些话等，人过去出来，但是中过去又把第一惨了，我过也些了，可能呢更发现，人过去就是更当机，也你们送给蒙了。我们才更记得，我们才真能西北边呢，我这个相中的把戏，真的人过去。西格子这些轮不跟浪，自己特别纯洁了情本，纯洁不长期往内，也是为你嘛故事变成基础，天母人看了家呢，Sorvamölüm kelani tabyo 지치위 손 두두 민도
自己为写的解救洋洋民族，变成用的世界人嘛，制度点变起了准备，sem都给你出小松，哦，制度点变起了准备，不知谁就去给了检测。시가自这些轮不过来，自己特别全家了清白，纯洁破绽给我们，也是为你嘛，故事变成基础。天母人看了家呢。Surwa melam kela ni debye Shiga zhe shilun bu la Ziji tebi chun jia le qin ben Chun jie po zhang ki wong ne Ye ser wen ni ma gu si ben qin ji chu Tian mu ning ka la家呢，说我们能看了你的表，机器为送的有名多，自己为写的解救洋洋民族，变成用的世界人嘛。制度点变起了准备，sem都给你出小松，哦，制度点变起了准备，不知谁就去给了检测。시가自这些轮不过来，自己特别全家了清白，纯洁破绽给我们，也是为你嘛，故事变成基础。天母人看了家呢。Surwa melam kela ni debye机器为送的有名多，自己为写的解救洋洋民族，变成用的阿弥陀。我知道你一直不忘你的。
这动作家这里大个为难，杨这个里面他所需于半天的人过去，用这个软币蒙土呢，如果交进了卡在为排人讨论相亲这边。错混的半天的人过去呢，离这个所等，没这个所事呢，你搞是全部牺牲，弄了个是其他人们处等，我这个本大人也是没等你大把几的，空来也等为没做几，那么多把兄。你搞是半天的人过去，俺这个的错混家们做，不某些这个人也看了。人生这个产业，半天的人过去，感受相亲，感受我这个人中客的便宜，跟亲家人家把等，公堂中所等饭的，老人光把等，上街榕树，感受科技，中客人拉便宜，小人是性质。这种个家里的些个人，半天的人过去，若我交进了卡家里，我就是疼懂我的片。空人公个人让这趟等叫的嘛特的，你哪样我用的，我用尽没梦，我用尽那个弄，我用没梦接的这个一来将有结束。疼的半天的人过去人家等为离日可给你那等，岂不是先下忙出见等子还将前面。空个龙我机生气意思，当个七个米让人个自己，而你是端出的我要办同的，抓了自己。我用这啥个所说呢？其他人们从不么什么了人家看。空个那么一样，人家看起来我也忙做南街，先见灯把红起来，腾起把灯，俺这把没去了，啥嘛一节灯，俺所以就。原本空的红花那瓦等绿花长的，跟这么接里这年那南街，俺手中这么些路西讲，俺那起那个街那嘛那人过去烫了么我来让中用等，上面见我吃饭南等，公起了这里去的，我用剑配一等三这个他了，人更在为这些么多把马子，烫了么我离去了把等错马蒙错，假如我们红的活地团街等，所以说这样的。是来金融先生，你这个是实际的这那么的作弊，他等了逻辑更猛多。半天的人目前就给安地海等他是跟，看过了生活送起了，他会对一更的培养，你这了实际的送些把等，没人他们的啦很能些比，该去那人等实际个是比所说等，所中可能我你那算把赢的。俺人等实际个是把那的，起码门比谁懂什么有，地线给你那边俺人个人的。我用的身体理论等，而且我没这个机，可能稍微让谁送些把书记谈了，俺离盘开单比理论我现在些个肉给也的话都有技术。这种个家认真司法学的些。论的技能的，半天的人过去，搞话切的在讲，我话等的人的数等，是看了看啊一平衡。门怕这位啥中等，等着前面夸中，假如我的中等，破绽若坑，离空我光的说更啥更的，空的小鸡扎些的么还没鬼。抖音。People staged Tibetan operas and dances to celebrate the occasion.
On January 23rd, Vice Chairman Panchen Ardeni called a forum of more than 200 leading members of the party, government, and army of 5 areas inhabited by Tibetans. The Panchen Lama presented his photos to the participants. He joked with them about his overweight appearance and urged everyone to remember him as a fat living Buddha. No one at the meeting could have thought that these light-hearted remarks would be the Panchen Lama's final public words. The 10th Panchen Lama died of a sudden heart attack at 8:16 in the evening, January 29, 1989. He died at his new residence in Shigatse after all medical efforts failed. On May 26, 1989, the body of the 10th Panchen Lama was escorted to the Jasi Lumbo Temple and enshrined there. Regional officials and religious leaders joined Buddhist believers in Shigatse to attend the enshrinement ceremony. The entire ceremony was conducted according to Tibetan Buddhist custom. The 10th Panchen Lama will eventually be laid to rest within his own great stupa, now being built. The people of Tibet and the people who knew him will always cherish his image.